이제 스케줄이 없으면 학교를 가야 되잖아요. 네, 그렇죠. 예. 그럼에도 불구하고 스케줄이 분명히 없는데도 불구하고 학교를 안 간 적이 한두 번은 있을 것 같은데. 예. 그래, 원님은, 예, 얘기 좀 해주세요. 본인이 얘기를 하는 게 좋을 것 같아요. 네. 가긴 가는데 이제 지각을 좀 많이 했던 것 같아요. 사실 뭐 아침에 스케줄이 있었던 건 아닌데. 네, 아침에 스케줄이 있었던 건 아닌데 지각을 한다던가. 예. 그래서 다 좀 이해를 해줘요, 선생님. 근데 선생님 너무 좋으셔서 예, 정말. 선생님 제가 잠이 많아서 죄송합니다. 제가 알람을 맞춰놨는데 알람을 못 들었어요. 정말 죄송해요. 다음부터는 늦지 않겠습니다.